안녕하세요. 답답한 화물차 운전 이제 시원하게 바꿔보자고요. 오늘은 여러분의 쾌적한 드라이빙을 책임질 화물차용 미니 선풍기 추천과 배치 노하우를 알려드릴게요. 첫 번째 추천템. 강력한 바람은 기본, 회전 기능까지 갖춘 제품. 송풍구에 딱 맞게 설치해서 시원함을 2배로. 두 번째는 USB 충전 방식에 디자인까지 예쁜 선풍기. 컵홀더나 대시보드에 놓고 쓰면 굿. 자, 그럼 배치 노하우. 바람 방향은 운전석을 향하게. 너무 세게 하면 오히려 피곤하니까 적절한 세기로 조절하는 센스. 그리고 햇빛 가리개와 함께 사용하면 더욱 시원하다는 거 잊지 마세요. 오늘 알려드린 정보로 시원하고 안전 운전하세요.